অইছে, কিতা কিতা লাগবো গো মাই? আব্বা, ও রাত্রে যেটা কইছি ওটাও লাগবো। আর মাছ কিতা শেষ অই গেছে না রইছে? না আছে আব্বা। রইছে না নি? আব্বা, বাজারো তো যাইরা, একটু জলদি আইন যেন। একলা বাড়ি, আমরা তিনজন থাকি। আপনে না থাকলে ডর লাগে আব্বা। এমনেও মানষে নানানতা মাতে। ও আব্বা, তুমি না কইলা আমার লাগি সুগন্ধি তেল আনতায়? তুই আর সময় পাস না, অখন মাসের শেষ, তুই বুঝরে না নি, পরে আনবানে। ও বেটি মাই, তারে দামকাইরায় কেনে? তারে দামকি উমকি দিও না, আমার মাইরে তো আমি তারিখ বাক্কা কয়টা করিলিছি, আনিয়া দিমু দিমু করি দিতাম পাররাম না। কিতা করমু? 138 টেকা সুগন্ধি তেলর দাম। আব্বা, অখন তেল টেল আনা লাগতো না। আর আমরা দুই বইনে যখন মিঠা তেল দেই, তাইও মিঠা তেল দিই। এ আল্লাহ বেটি, রাগ করো কেনে? আমার ছোট ফুড়ি, তার আবদার তো একটু বেশি থাকবো, বুঝো না কেনে? আচ্ছা আব্বা, তেলও লাগতো নায়, বুঝি গেছি। ও বেটি, রাগ করিও না গো আম্মা। আচ্ছা আব্বা। আল্লাহ। তার কথা বাদ দেন, তার একটু বেশি বেশি আবদার। আচ্ছা রে গো। আচ্ছা আব্বা, তুমি বাজারো যাও, আমি দেখি। ও যাইরাম, বাজারো না গেলে তো গো মাই অইতো না। আমি তো গিয়া হিবায় শেষ করিয়া বাজার আবার আনতাম অইবো। যাইতে পরে একটু খেয়াল নজর রাখিও। আর ও কদু আনতাম নি আওয়ার সময়? পাইলে লই আইও। বাংলা কদু খাইবায় তো? আচ্ছা। আচ্ছা গো মাই, এরে, আচ্ছা গো মাই, তে যাইরাম গি, ঘরো দি তিনোজনে খেয়াল নজর রাখিও, বুঝছো নি? আচ্ছা, ঠিক আছে। এই লিমা, লিমা, ওবায় আইছাই। ওই, তুই আমরার সংসারর অবস্থা জানোস না? তোর ও তেল লাগবো, সুগন্ধি তেল। আমরা দুই বইনে যেটা মাখি, তুই ওটা মাখোস না কেনে? নুন আনতে পান্তা ফুরায়, আর তানের লাগবো ও তেল। আমি তো কইলাম আমার লাগতো না। দিন দিন খালি তোর আবদার খালি বাড়ে রে, কমে না। একটু বুঝ, আমরা ই অভাবের সংসারো, আব্বাই একলা, আমরা তিনজন মানুষ থাকি, তা কত টেনশনো থাকি, গাঁওর মানুষ কত যন্ত্রণা দেয় আমরারে, আর তুই ইখানো আছস খালি তোর রূপ চর্চা আর রূপ চর্চা। এ তারা, এ, উঠে যা। আমার বন্ধু বিনে। কিতা? কিতা বা? কিতা মাততাম বুঝলি নি? কিতা? দূর রে বা, তুমি বেলা বাজাইও না, তুমি বেলা দাঁড়াইও না। কিতা, কিতা কইতা কই দাও। কিতা? কইতাম। তুমি আমার লাগি ইয়ার্কি মারায় রে বা। কিতা কইতা কই দাও। এই, চুকু, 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 বুড়ি। মন ভাই। চুকু মারলাই না? আমি নু, তুই জানোস না নি, আমি আত দি, মুখ দি মাতি না, আত দি মাতি। তোর ভালা লাগে না আমারে, হ্যাঁ? চোখ ঠিক করে বাদে কইলাম, চোখ ঠিক কর। ওই, অখন ঠিক অইছে। যা, তোমার যা, ই চোখে পরিষ্কার দেখা যায়। ও চোখ দে। না বা। দে, বা, বা, বা। ই চোখে বা, মাছর বা, জাফরা দেখা যায় বা, ই চোখে বা, পরিষ্কার দেখা যায় তো। ও, কও, কিতা সমস্যা কিতা? তুই আব্বারে কিতা কইছস? কুদানো? আমার আব্বারে কিতা কইছস? ও কইছি তো। কিতা কইছস? ইয়া, এ চোখে, ইগু কে গেল? যা, যা, যা। ওই জন্য নুরুদ্দিনর ভাই নি। হেলাল, নুরুদ্দিন ভাই, হেলাল। খানার ইয়ে করে ফাটাইলি না, রসনি। আমার ই চোখে বা জাফরা লাগে, দেখরাম না তো। এই ই চোখে দেখলে না, বাদে, ওলা, ওলা, OLA মাতবো তোমার লগে। কিতা? আব্বারে কিতা কইছস? তোমার আব্বারে কইছি না নি? ও, তারা বাড়ি যে তুমি জানি যাও না নি কালকে। তিনগু বইন, বইন, ও, একটু ভালা অইছে। তিনগু বইন জোয়ান জোয়ান থাকে। ও, তুমি জানি কেন গিয়া কেলেট লাগাই তো। ও তো, ও তো জোহর। তারা একটা মান সম্মান ইজ্জত আছে না? এর লাগি ওটা কইছি আর কি আমি তোমার বাসায়। আমি সাদা দিলে কইছি রে ভাই, অখন তোমার আমি কি তারার লগে খারাপ ব্যবহার করছি নি কোনোদিন? খারাপ ব্যবহার? খারাপ নজরে চাইছি নি একদিন? না, না, তুমি খারাপ, তুমি তো জোয়ান মাইনষর ঘরো যাইতা কেনে বা, বুঝো না কেনে তোমরা? চিন্তা করো, জোয়ান মানুষ তারার বাড়ি যাইতা কেনে বা, হ্যাঁ? এই, তুই কিতা ফিডার খাস নি? তুই জোয়ান না নি বে, এই? তুই না আমার বয়সে বড়। বুঝছি তো, বুঝছি তো, অখান কথা ছেড়ায়। আমি তো জোয়ান, তুমিও জোয়ান, আমি কেনে যাই তারার বাড়ি? ইখান বুঝো না নি, আমি তারারে দেখিয়া রাখি বা, তিনোটা জোয়ান ফুড়িরে দেখিয়া রাখি। আমার তো একটা জুয়া আছে না নি, একটা দায়িত্ব আছে, তার উপরে একটা দায়িত্ব পড়ি যায় ভাই, এর লাগি। তুই দেখিয়া রাখস না নি? তুই দেখিয়া রাখার তোর অধিকার আছে, আর আমার দেখিয়া রাখার অধিকার নাই। এই, হুন, আব্বা টাইন কইছত বালা করছত, এখন কিন্তু আমি তোর ঠেং টুং বাড়িয়া ভাঙ্গিলি। আর নাইলে সুজা এখান কথা কইমু, ওখান রাখতে। তুমি বা মন্দির বাইরে বা খালি বা অ্যাকশনো যাওগি, মারামারি যাওগি, মারামারি যাওয়ার দরকারটা কিতা রে বা? এর লাগি তোমার লগে বনে না। আচ্ছা, তুমি কিতা কইতা চাইরায় অখান কও, দেখি পুষে নি আমার, পুষলে তো পুষিছে, নাইলে ঘাস পাও খালি পাও, আমি আমার আটমু। তুমি তোমার নারে নারে আটবায়, কিতা কও? কি জাতর বেবাটর লাখান মাত মাতের রে, হে? এই, আমি যেখান কইছি ওখান হুনবে নি না হুনতে না, ওখান তা কও। হুনবে নি? তাই কিতা কয় রে মইনুদ্দিন ভাই, আবার কুদাও। আচ্ছা, কিতা কইতা কও? আমার এখান চিঠি নিয়া দিবে নি? কার গেছে? লিমার কাছে। লিমা সব ছোটটার গেছে। হ্যাঁ। নজর ফালাইছো রে বা, একবারে সৌন্দর্য ঘুরে গেছে। তোমার বুদ্ধি আছে, কালা মানুষ অইলে আর কিতা অইলো। আচ্ছা, চিঠি দিতাম। সমস্যাটা দিমু। ইগুত লেখা কিতা থাকবো, ও কইতে অইবো। লেখা কিতা থাকবো বুঝো না নি? অততা বুঝানি লাগে। লেখা তো থাকবো, আমি তাইরে বালা পাই। তুমি একটু সময় করি আমার লগে দেখা করতে। তো ইগু সম্ভব না। চাচায় আমারে খুব বিশ্বাস করে, বিশ্বাস করে, বুঝছো নি? তারাও বিশ্বাস করে। ই কৃষ্ণলীলার চিঠি রে ভাই, তো বাদ করতাম না কৃষ্ণলীলার চিঠি আমি আদান প্রদান করতাম পারতাম না। তাইরে মন দিয়া বালা পাই বেটা। দিতে নায়? না রে ভাই, অন্য কিছু, অন্য কিছু। দিতে নায় তো? না, আমি চিঠি দিতাম না। দিতে পারতে নায়? না, না। দিতে পারতে নায়? না বা, তাইন না নি, বালা মানুষ তুকাইরা বা, ফুরিরে বিয়া দিলেই বাবা, বুঝছো নি? তুমি না রে বা, খানো না বিয়া করতা না, বিয়া করতা না, কয়েকদিন লইয়া খেলাইবা রে বা, বিয়া করতা। এরে হুনো, আমি কই তুমারে, অত রাগ করো কেনে, ডরাও কেনে, কও চাই? আমিও তো মানুষ, ওই দেখো আত আছে, পাও আছে, মাথা আছে, মুখ আছে, দেখছো নি? আমি তুমারে বালা পাই, মন তনে, অন্তর তনে, বাস্তব সত্যি কথা কইরাম, অত ভয় পাও কেনে? তুমি হয়তো কিমান আমারে লুকাইতে পারো, আমি জানি, তুমি স্বীকারাই দেয় না, তবে তুমার ভিতরে কিন্তু দ্বিধা, দ্বিধা। জি না, আপনে যেটা ভাবরা ইটা কিচ্ছু না। না, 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 অসম্ভব। আমার নাম যুদি তুমার অন্তরো না আয় নায় নি, তুমার মনর মাঝে ভাব না জাগে, তুমি জাগাও, না মানাও। এখান কথা জানিয়া রাখো সুন্দরী, তুমারে আমার ঘর ছাড়া, আমার সঙ্গী ছাড়া, আমার জীবন সাথী ছাড়া নানি অন্য কারো হতে দেব না। প্রয়োজনে আমি মানববন্ধন করমু, রাজপথে তরোয়াল চালাইমু, আমি সংগ্রাম করমু, রক্তর বন্যা ভাসাই দিমু। হাছা সত্যি কথা কইরাম। এরে, ইলা লুকাইলে কামে আইতো না। একবার কও চাই, বালা পাই। একবার কেনে, 100 বার কইলেও কুনু লাভ অইতো না। আমি তো কতবারও কইরাম আপনারে, আমি আপনারে বালা পাই না, বালা পাই না, বালা পাই না। এরে, আপনে আমরার পথ ছাড়িয়া দেইন, নাইলে কিন্তু আমি চিক দিয়া মানুষ ডাক দিমু। রাখ তোর মানুষ, মানুষ দেখাইরে তুই আমারে। আমার চকুত কুনু মানুষ লাগে না, আমার উপরে মাতরা আছু নি, আমি লিডার। ইবার নির্বাচিত অইছি মহিলা ওয়ার্ডর সভাপতি, আমারে মহিলা সংস্থার সভাপতি বানাইছইন। তুই কিতা মনো করস তুই আমারে? এই হুন, বেটাগিরি আর বড় বড় মাত, লম্বা লম্বা মাত নায় নি, আমার সামনে দেখাইস না। আমি তোরে বালা পাই, অখন কইরাম, তখনও কইমু, যখন আমার শ্বাস অলা আইবো, বুঝছস? সুজা সাজা কইরাম। রাজি অই যা, আর নায় ঘি কিলা তুলা লাগে আমার জানা আছে। আপনে ঘি তুলতা কিলাখান, আপনে তুলউক্কা, কিন্তু আমার ইখানো কুনু ঘি তুলা অইতো না। সুবহানাল্লাহ, সুবহানাল্লাহ। বড় কঠিন মেয়ে গো তুমি। এরে কঠিন অইলে নানি কামে আইতো না, তুমি নরম অই যাও, না ফাত্তর বাঞ্জা লাগা গুড়া করো, লাগা গুড়া অই যাবায়। ও মিষ্টি মেয়ে, তোমাকে নিয়ে চাঁদের দেশে পাড়ি দেব। একলা যাইবে নি? এই! একলা যাইবে নি? আর কেউরে লগে লইয়া যাইবো? এই, ইনা কি ওটা? চুপ, চুপ। সইলর ফুয়া। তারে দেখইন না চাচা, আমরা দোকানো যাইরাম চিনি আনাত, এর মধ্যে তাইন পথ আটকাইছইন, আটকাইয়া যেতা খবিছি মাত, অতা মাতরা। ও হুনো। কিতা রে? আচ্ছা নি? চাচা, হুনুক্কা চাই, আসতাম না, খাইতাম না। চাচা, ইলা পাইছইন নি আপনে আমারে? ইয়া আল্লাহ, আপনারার গেছে, আপনারার বয়সে কিন্তু আমার বিয়া অইছে। আপনারার তো আমার জন্ম। আপনারার তো কিন্তু আমি সিয়ান অইছি। ইলা আইজ পর্যন্ত দিদার কুন বেটুকরে পাইছইন নি আপনারা, কউক্কা চাই? পড়ালেখাও করছি, কত নম্র ভদ্র ভাবে। চলাফিরা আমার নম্র ভদ্র ভাবে। এত সামাজিক মানুষ আমি। ও হুনুক্কা, কুনু অসুবিধা অইলে আমারে কইতো, কুনু সমস্যা অইলে আমারে কইতো, কুনু দরকার লাগলে আমারে কইতো। তুই খোঁজ খবর লও না। তুই কে বে খোঁজ খবর লও? চাচা ঘরো ভাই, গাঁও দেশো চাচা ঘরো ভাই। চাচা ঘরো ভাই, তার কুনু গুণ নাই নি। এই দিদার, সইলর ফুয়া, বাইরে ইয়া ফাতাইর কইলে মুর্শিদা জানোস নি? এরে হুন, আমার এলাকাত ইতা চলতো নায়। আমার এলাকাত ইতা চলতো না, তুমি নষ্টামি করবায় আমার এলাকাত থাকি থাকি। আর আমরা ওলাখান আটমু আর আঙ্গুল চুষমু নি। ফাতাইর কইলে। ও চাচা, আপনে ভুল বুঝরা কিন্তু আমারে, দেখউক্কা, আমি তো একটা হাছা কথা কইছি। ইয়া আল্লাহ, ওলা শিয়ান শাক করবি, আল্লাহ, ফুরি রাস্তাঘাটে আটলে ওটা নিরাপদ নি বা চাচা? আমার গাঁও দেশো ইজ্জত আরো ফুয়াইয়া মারবো। ইয়াল্লা, ইয়াল্লা, এত বেইমানি মাত। অখন না আমারে কতখান খবিছি কথা কইলা। অইছে রে ফুত, তুমি তার কই জিতায় যাও, তার লগে আমি বুঝরাম। এ দিদার, এই বাছা, ভালা অই যা, ভালা অইতে পয়সা লাগে না। আচ্ছা। এরে হুন, চাচার তো আগর রবিশর খবর জানোস। ইয়া, চাচা, ইতা মনে অইলে ডর রে ভাই, ইতা। আগর রবিশরে আবার আনতে দিস না, আনলে খুব অসুবিধা অইবো। আর? চাচা, বয়স অই গেছে তো, ইতা আবার আইবো কিলা? ইয়া পাকিস্তান, তুমার তান আমি আর কিলা বুঝাইতাম রে গো বইন, আর কিলা বুঝাইলে তুমি বুঝবায়? হি? ওই যে চাচা বাড়িত নাই, আর তুমি একলা যে করো, ই তো এগুরে পাঠাইবার এখন দরকার আছে? হি? এলাকার শুক্রা পয়েন্টে খালি গুড় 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 করে বাড়ির মাঝে। হোক, বুঝা যায়, ই বাড়ির মাঝে মরে একটা গরু মরছে, আর হোক, কোন হলে খালি ওলা ফিলু ফিলু কররা। হি? কোন সময় তাবা মারতো, কোন সময় নিতো, ও অবস্থা। তুমার ডর ভয় নাই? ভাইসাব, জরুরি একটা কামে তারারে আমি পাঠাইছি দোকানো। না, না, এগু তো তুমি ভুল করছো তো। তুমার কুনু দরকার লাগে রে গো বইন, তুমি আমারে কইতায়। আমারে খালি কইতায়, আমি হুরুঙ্গর উপরে কামটা করিয়া দিতাম। ওই যে তুমি একলা থাকলায়, আর হউ তো এগুরে যে তুমি 400 জন রাস্তায় রাস্তায় গিয়া ফের দোকানো যাইবো। তারারও রিস্ক, তুমারও রিস্ক। ও কামটা বড় বইন হিসাবে তুমি কেনে করো? ভাইসাব, কইলাম ন, ইমার্জেন্সি, এর দায় পাঠাইছি। বুঝলাম তো, ইমার্জেন্সি দরকার তো ইখান আমি বুঝছি, কিন্তু তুমি তো বুঝতায়, সবচেয়ে তুমি সারা গাঁও যেন খারাপ পয়েন্ট নজর অইলো কি তুমার বাড়ি? হ্যাঁ? ইখান তুমি বুঝতায় না? ইখান ইমার্জেন্সি না? ভাইসাব, আপনে যেলান বুঝইন, ইখান আমিও বুঝরাম। অউ যে আপনে উপকার করাত আমরার বাড়িত আইন, কিন্তু গাঁওর মানুষ 10 জনে তো 10 কথা কয় ভাইসাব। ইখান তো আর আমরা কুনতা কইতাম পারি না। কইতায় তো পারে না, আমারে কিছু না কইতা পারে না, সইতা পারে। ও তো অত্যন্ত। কুনু সমস্যা নাই, যেছা গেছে যেছা থাকুক। কত কি কত নমুনার মাতে, লাত মুর করে দে, আমি কুত্তা লাখান, তেতা কুত্তা লাখান বইতাছি। আমি আমার যে বালা ই কাজ আমি করিয়া যাইমু। দুনিয়া যত দিতাম, ভাইসাব, কই সুজা আমরা তো ফুরির মানুষ, বদনাম তো সব আমরার অর। ইটা ঠিক কথা কইছো, বদনামটা তুমার তানোর, বুঝছো নি? আচ্ছা, তুমি ইটা চিন্তা করিও না, বদনাম অইবো। তুমি যদি একটা বালা কাজ করো, দেখবা দুই এগে অউ করে দি তুমার বদনাম করবো। একটা খারাপ কাজ করো, অউ হউ দেখবা অউ বদনামও করবো। বদনাম যেগুনতে করইন, এগুনতে খালি তুকে তুকে থাকইন। ওর ইটা কুন দোকানো গেল বা কুন দোকানো গেছে? ফখরুলর দোকানো গেছে না নাসিরর দোকানো গেছে? কুন দোকানো গেছে? হ্যাঁ? জানি না ভাইসাব। আমি তুমার গো বইন, আমি একলাখান কইয়া, তুমি জানি থাকো একলাখান, বুঝা যার। তুমার তান সে, তুমি জানি করতায় না। একটা যখন টার্গেট এলাকার খারাপ পয়েন্টর একটা টার্গেট, এগু তুমি বড় বড় নিচে বুঝতায় না। আমরার তো কুনতা করার নাই ভাইসাব, আমরা তিনটা বইন থাকি। ও বাপ রে বাপ, ও তা তিনটা বইন থাকলায় কই থাকি? ও তুমি একলা নায়, ও খুব করি ধরিয়া, খুব করি লিয়া গেলে কিতা করবায়? ভাইসাব, যা কপালো আছে অখান অইবো। আর কিতা করমু, কুনতা তো করার নাই আমরার। ওই অখান তো ফিট যখন দেওয়ালো ঠেকি যায়, তখন তো ও কথা কইবায়, বুঝছো নি? ও সব জ্বালা তো আমার, তেরা মিয়ার, তেরা মিয়ার। ও কুনবাদি তুকাইতাম, একটা আমারে একটা ক্লু দেও, কুনবাদি দিতাম? বাউ রাস্তা দিতাম না ডাইন রাস্তা দিতাম? আচ্ছা, চাচাজি, আমি কই, একটু খেয়াল তো বেশি রাখে তেরা ভাই, বুঝছইন নি? এর লাগি মনে করুক্কা, বন্ধু আমার, আপনারে কইছি, খেয়াল করি কইছি। বুঝছইন নি, তেরা মিয়া খেয়াল রাখরা নি আপনারও। ছি, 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 ছি। তুমরারে বেটাইন তো বালা মনো করতাম। তুমরা দেখি জঘন্য বেটাইন, তুমরা জঘন্য। চাচাজি, উচিত মাতো গুছিত ধরে, আর গরম ভাতো বিলাই দৌড়ে। আমার বন্ধু কিন্তু খারাপ কথা কইছে না, উচিত কথাও কইছে। আপনে বুঝার দরকার আছে, কিতা কইছে। হুনউক্কা, চাচা, আমি কই আপনারে একটা জিনিস। আমরার কাছে আপনারার ফুড়ি যেলা আরামে থাকবো, হ্যাঁ? দুনিয়াত ইলা কুনু কানো গিয়া আরাম পাইতো না, সুজা মাত। খাইনিও সাতাইতো না। একটা বার আপনে রাজি অইয়া দেখউক্কা, ই তেরা সিধার পিছে দৌড়ইন না জানি। আমরা কিন্তু একটা স্ট্যান্ডার্ড মানুষ আছি, যেছা কানো লইয়া যাইতা পারবা, যেছা কানো পরিচয় দিতা পারবা যে দামান্দ হিসাবে। বুঝইন জানি? বুক ফুলাই আপনে গর্ব করি কইতা পারবা, ওই দেখউক্কা আমার দামান। আপনার সমস্যা কুন জাগাত আমি বুঝলাম না। আমরা দামান্দ অই, আপনার সমস্যাটা কুন জাগাত, হ্যাঁ? দেখউক্কা, সুযোগ বারবার আয় না, চাচাজি। আমরা দেখউক্কা, আল্লাহর রহমতে যা দিছইন, শুকরিয়া, মাশাআল্লাহ, বাপ দাদা যেতা থইয়া গেছইন, তো মনে হয় দুই যুগ বইয়া খাইলেও শেষ অইতো না। আমার বাপর নাম লইলে এখনো 10 গাঁওর মানষে চিনে। সালাম করে আগে, আর আপনে কিতা? আমার কিন্তু রে টেনেস মিটার 100 যারগি, বুঝছস নি? আমি কিতা আমি নিজেও জানি না রে বাবা অকল। আর তেরা আমার দামান অইতো কেনে বারবার কইরাম। তেরা আমার ভাতিজার মতো সরল সিধা, খুব সহজ সরল পুয়া ইগু। আর ইগুরে লইয়া অত বিল্ডিং মারে কেনে? ও বাবা, ইগুর কাছে নিরাপদ আর আমরার কাছে নিরাপদ নায়। আমরা বাঘ না ভাল্লুক বা চাচা যে খাইলুম কামড়াইয়া, আমরা কুন কথা কইলাম? এরে, এরে ও বাবা অকল, তুমরার পাও কাপড় ধরি রে বা, ইজ্জত সম্মান সকলর আছে, আমার ইজ্জত খান লইয়া টানাটানি করিও না রে বা, তুমরার পাও ধরি কইরা। গেলা, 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 চাচা, এই কিতা? এই! সালামু আলাইকুম। এই তো হইছে রে। না, ও চাচা বাজারো যাইতা কইরাম আমরা। আইতা চাচা, আমরা আগে দিমু, আপনার খরচ যেতা লই আমরা লইয়া দিমু না, এই। ভাইসাব, কিতা রবো, কিতা হইছে? ভাইসাব রে বা, আমি জানি না আল্লাহর গেছে কুন সময় কুন পাপ করছিলাম, মনো কয় আরো পাপর ভাগিদার অখন অইয়া পাপর বুঝা টানা লাগের আমার। আমি তিনগু ফুড়িরে লইয়া নিরাপদ নায় ভাইসাব, অত বড় বিপদর মাঝে আমি আছি, আমারে অত বেইজ্জত কররা, আমার তিনগু ফুড়ির কলঙ্ক লইয়া তারা টানাটানি কররা। এই, এ দিদার, এই। জি স্যার। কার গাতেদি দুমা দে? এ তোরে এদিকে কিতা কইছি? এই দুমা দিয়া যুদি মশায় খায়, মনে কর রে, দুইওটারে আমি বাইরে ফাতার করতাম। এই মানষর বইন ভাঙ্গি লইয়া তুমরা ছিনিমিনি খেলায় এখানে। চিনো নি চাচারে? থানার রবি সাব দেখছো না নি? পুরানা রবি, তুমরা বা চাচারে জিকা করিও, জিকা করলে পাইবায়। জি না, জি না, পরিচয় দেওয়া লাগতো না, আপনার পরিচয় আমরা জানি বা, সৌর কাছে আপনার যে নাম, বাজারে আমার জানি, সুনাম। বাজারে জানি, এই আইকা শিলমেটার দোকান, আমরা সব তালিয়া দিমু, বাড়িত দিয়া দিমু, আমরা সঙ্গে আপনি এই বুড়া বা হালই সঙ্গে বই থাকেন, ও কাছে আমরা নিয়ে দিমু বইয়া। কেনে, তুমরার লগে শিলমেটার দোকানো যাওয়া লাগবো, লাগে যেন আমি ভিক্ষুরি খাই, আমার কাছে পয়সা নাই। যা বেটে। ও ভাই, জানো। ও বা, ভাইসাব, একটা কথাই আছে না, বরের গাছে বরই তো ধরে, ঠিক আছে, দিল তো সবেউ মারে। আল্লায় তুমার ঘরো দুইটা, তিনটা, তিনটা চান দিছে। এরে হুনো, নানান জনে নানান মাত মাতে, সে কথাত কান দিও না রে ভাইসাব। আর যুদি ই দুইটায় যুদি আর কুনু সময় তুমারে ডিস্টার্ব করে, খালি ভাইরে স্মরণ করিও, আর কিচ্ছু লাগতো না। কই যিতায়? যাইতাম ভাইসাব বাজারেদি। কইছিলাম, ময়-মুরব্বি অকলর গেছে আগে, বাপ চাচাইন তো কইতা যে তিনগু ফুড়ি যুদি অয়, আর তিনগু ফুড়িরে যুদি আমলদার বানাইয়া তুলতাম পারি, একটা বেহেস্তর মালিক অইমু। বেহেস্তর মালিক অইতাম কিতা, এরা আমারে দুজখো পাঠাই দের। না। তারার মুখ দি আমারে দুজখো পাঠাই দের। তারার মুখ দি তারা করউক, তারার ফল তারা পাইবো, বুঝছো নি? তুমি খালি ধৈর্য ধরে রও ভাই। আর দরকার লাগলে ভাইরে খবর দিও, ভাই আছি। যাও, আমি ওবা যাইতাম আছলাম আমি। কবে কিতা কইছে দিদারে? খারাপ খারাপ কথা কইছে আপা। ছি, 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 ছি। দিদারেও তা করলো নি? আমি তুমরার দোকানো পাঠাইয়াও চিন্তাত পড়ি গেছি যে কিতা না কিতা অইবো। ওই আফা, দিদারে, পরে কুনু রকম বাঁচি আইছি। কুনু রকম মানে? তুমরা কিলা বাঁচি আইছো? কুনু অঘটন ঘটছে না কিতা? অঘটন না আফা, যদি কনা চাচা থাকতা না, তে একটা অঘটন ঘটি গেলো নে। আল্লায় মান সম্মান বাঁচাইতে অইলে অলান একলাখান না একলাখান বাঁচাইন। যাই হোক, চিনি কই, চিনি আনছস না? দোকান বন্ধ। আচ্ছা, বাদ দে, আয় ঘরো। জ্বালাইয়া গেলায় মনের আগুন শায়লা নিবাইয়া গেলায় না। ও শায়লা দেইখা গেলায় না। জ্বালা। কিতা বে, মন খারাপ কেনে? কিতা করতাম, চিন্তা কররাম। কিতা করতাম, আমিও তো চিন্তা কররাম, কিছু পাইরাম না, এর লাগি রে বাইরে গান তুলছি। আমার মনে হয় কনা চাচার লগে আমরার বিষয়টা খোলামেলা মাতা লাগবো, একটা ফয়সালাত যাওয়া লাগবো। এ বেচারা কিন্তু আমরার খুব বেশি একটা অসুবিধা দিলাইরা। আমরা কিন্তু বালা চাইরাম, আমরা কিন্তু বালা একটা কিছু করার চেষ্টা কররাম, কিন্তু তাইন আছইন খালি বেড়া দেইন, খালি বেড়া দেইন, সব তাতাইয়া তাইন খালি নাক গলাইন। ইটা কিতা? এক কাম কর, যেতা বাটো আছে, কনা চাচার কাছে যাই, গিয়া তানরে আগে বালা করি পানিশমেন্ট দিয়া, পানিশমেন্ট মানে বুঝাইতাম। কুনু হামকি দামকিত গেলে কিন্তু বেটা আগর রবিশ দেখাইলিবো, ডর করে গিয়া। বুঝছো, তুই কুনু রকম বুঝাইয়া কইমু রে, "চাচা রে বা, আমরারে একটু ম্যানেজ করো রে বা, আমরা অসহায় মানুষ রে বা, তুমার এলাকার মানুষ রে বা, আমরা তোর বাদ কুনু রেকর্ড নাই বেটা।" বুঝাইয়া কইলে এমনে বুঝবা। ওই, যায়, যায়, বেটারে বুঝানি যায়, অইলে বুঝাইতায় যে বেটারে বেশি বুঝানিত গেলে বেটা ওটা কয়, "এই, আমারে বুঝাইস না, আমি দাড়ি সাদা ফাকনা করছি, বয়স গাটাইয়া।" বাপ রে বাপ, বেটার মাত হুনলে রে ভাই বুঝা যায় যেমন ইতা পয়সাদার লগর। তবে একটা জিনিস, আস্তে আস্তে সুন্দর করি বেটায় লাইলে নাইনি, অক্ষরে অক্ষরে বিষয় বিষয় ভাঙ্গিয়া বুঝাইয়া কওয়া লাগবো। আর না ই বেটা আগর রবিশ দেখায়, ইতা আমারও আসলে ডর করে। তবে হে মিস করা কিন্তু যাইতো নায়, যেটা করা যায় কিন্তু তাড়াতাড়ি করা লাগবো। এক শর্তে আমি যাইমু, সুজা মাত। তুমি গিয়া হিনে লাম্বা আত পাও দেখাইতে পারতায় নায়। বেটা কিন্তু যা কর বেটা, তা থাকি আরো বেশি আছে। ইখান মানতে অইবো। আচ্ছা, আচ্ছা, কইমুনে, লাম্বা আত পাও দেখাইতা না, আত পাও যতখান আছে অতখান থাকবো। তবে হুনো, তাইন যেহেতু বেটাগিরি দেখাইছইন না, মস্তানি দেখাইছইন, তো কিন্তু ফিট খালি আছিল, দুয়া ময়দান খালি অতা করছইন। আর অখন ইতা তান তনে আরো দেরা অইয়া বইতা আছইন। তবে ঠিক আছে বন্ধু, আমি মাততাম না, যা মাতা তুমি একটু মাইতো, আমি সুপারিশ করবো। তে আর যাইমু নে? আয়। ওই, হুনো, যাইমু বন্ধু, বালা লাগে না রে বন্ধু রে, বিশ্বাস করো, আমার শায়লার কথা মনো অইলে রে বন্ধু, আমার কইলজাত বুঝা যায় যেমন আক্কারি ধরে বুঝা যায়, কিগে দুম্বাত আগুন ধরাইয়া কেরোসিন দি জ্বালাই দিলাইছে। তুমি তো আমার বাইর অই যাইবায়, আমি আও। হুনো, হুনো। ও শায়লা, তোমার নামটা বলো কে রেখেছে? নামের মাঝে জাদু আছে, মায়া আছে। শায়লা, তোমার নামটা বলো কে রেখেছে? তোমার লাগি দিদার পাগল পিছে ছুটেছে। শায়লা, তোমার নামটা বলো। চলো দোস্ত। কইরাম তুমার পাও কান্দা ধরিয়া কইরাম তুমি বাড়িত যাও, কিরে তুমি উপকার করবায় না নি? তুমার উপকারর লাগি মানষে আমারে রাস্তাঘাটো জুতা দি মারিয়া রে বাবা, আমার ইজ্জত লইয়া টানাটানি করে। ইলা উপকার করার দরকার নাই রে বাবু। বালা লাগি করবা না নি, ইটা মানষে বালাই মনো করে না, মনো করে কিতা মনো করে। চাচা, আমি বুঝরাম, আমি যে আপনার বাড়িত আই, ইতা লইয়া মানষে নানান মাত মাতে, আপনার মান সম্মান ইজ্জত ধরে, ইখান আমি বুঝরাম চাচা। চাচা, ঠিক আছে, আমি না আইলে যুদি আপনার মান সম্মান ইজ্জত থাকে, আমি আর আইতাম না। তেরা ভাই, আপনে আমরার অনেক উপকার করছইন, আপনার কাছে আমরা কৃতজ্ঞ। ও ভাই, লক্ষ্মী ভাই, আর আমরার কিছু করা লাগতো না। আমরার যে কুনতা লাগে, আমরা আপনারে কইমুনে। মানষে আমার আব্বারে পাইয়া বেইজ্জত করের, আমরার নামে নানা বদনাম ছড়ার। ভাই। তেরা ভাই, তেরা ভাইর তো কুনু দোষ নাই। চুপ, চুপ। তুই মাতস কেনে? তুই কিতা বুঝবে? ও ভাই রে, তুমারে কইরাম রে পুত। তুমি তো চাচার লাগি বউত কষ্ট করছো, আটনি, গাটনি, খাটনি, কততা করছো তুমি। চাচারে আর ঋণর বুঝাখান বাড়াইও না রে পুত। চাচার মনর মাঝে আছো না নি? সারা জীবন মনর মাঝে থাকবায় তুমি, সমস্যা নাই। আপাতত কয়টা দিনর লাগি আমারে মুক্তি দেও রে বাবা। চাচা, চিন্তা করবা না, কইলাম তো। উপকার করাত গিয়া যদি ক্ষতি অয়, ই উপকার করার দরকার নাই চাচা। আমি আপনারার সিধা ঘাটে আইতাম না, কিন্তু যদি কুনু বিপদো পড়ইন, তেরারে স্মরণ করবা। চাচা, যাইগি? যাওগি রে পুত খুশি, যাওগি। তেরা ভাই, আমি আবারও কইরাম, আপনে আমরারে গার্জিয়ানের মতো দেখাশোনা করছেন, আমরা সারা জীবন আপনারে গার্জিয়ানের মতোই মানবো। প্লিজ, আপনে কিছু যে সময় আমার কান্দাত, আপনার কান্দাত আইছইন, ওই সময় কিন্তু দুইটা ফুয়ারে আমরা খারাপ চোখে দেখছি, যার কারণে তারা নিজরে নিজে খারাপ মনত করছে, আমরাও খারাপ মনত করছি। আসলে দুইটা ফুয়া বালা। আর আজকে তারা দুইটা আমার কান্দাত আইছইন, আইছইন কেনে আমি কইরাম একটু পরে আর কি। ইটা উদ্যোগের মতলব খারাপ, বুঝছো? আর আব্বারে কিতা কইতাম, যেছা মাত, যেছা মাত, কিতা লাগি লইয়া আইও রে বা, কও চাই? ভাতিজা, আমি মাতরাম। ও বাবা, ভাইসাব, অত পেচাই বুঝাই না মাতিয়া শর্টকাটে কইলাউক্কা, কিতা মতলবে আইছইন তাইন? আহা, কবির আলী ভাই, ইনো মতলব মতলব কিচ্ছু নাই। তারা দুইওটার বাপ ভাইর লগে আমার আলাপ অইছে, মাত কথা সব ক্লিয়ার অইছে। তারা আসলে আয় তুমার উপকার করার লাগি। তুমি আর কি তারারে ভুল বুঝো। আচ্ছা, সমস্যা নাই। ঘটনা অইলো তারা দুইওটা ফুয়া আর কি স্যার, তুমার ছোট দুইও ফুরিরে নিতো আর কি তারা ঘরো। আলাপ অইছে তারার মা বাপ সবর লগে আলাপ অইছে, বিদেশ বাদেশ তারার যে ভাইয়াইন আছইন তারার লগে আলাপ করছি, তারা সুন্দর ডিসিশন দিছে। আব্বা, তারার কথা না হুনিয়া মইনর ভাইর লগে আলাপ অইছে নি? অইছে। তারপরে দিদারর বাপর লগে আলাপ অইছে। সোহেল ভাইর লগে আলাপ তারা কথা দিছইন নি? কথা দিছইন, তারা ইটা ফ্যামিলিগত ব্যাপার, সারা জীবনর ব্যাপার আব্বা। বুঝছো নি? ইটা তো ফুতুল খেলা নায় আর তালই দি খেলা নায়। তুমার বিয়া করলাম আর দুইটা সংসার করলাম। তুমার আব্বায় মাতলে কইছে, তুমার আব্বার মাতর ওজন আছে না? তে আর কি বুঝো না কেন? ভাইসাব, আপনে যখন হকল কাম আটাইয়া রাখি দিছইন, হকলতা মাতিও লইছইন, ইনো আমি আর কিতা মাততাম কউক্কা চাই? আমার ফুরিন মানে তো আপনার ফুরিন। আমি গার্জিয়ান আর আপনে গার্জিয়ান তো সমান। তে আপনে যে সিদ্ধান্ত নিবা, আমি অউ সিদ্ধান্তো অটল থাকমু, আপনার সিদ্ধান্তর বারা যাইতাম না। আলহামদুলিল্লাহ। তারপরেও তো আপনার একটা মতামত আছে না নি? কারণ কিতা, তাইলে ফুরি তো আপনার। ঠিক আছে। চাচা যখন আপনারে, আপনার উপরে দায়িত্ব দিলাইছইন দেওয়া, আমারে লিস্টো রাখিও। ও ভাইসাব, আমারও ছোট একটা আবদার আছে। ইয়া আল্লাহ, ভাইসাব, ইখান কইয়া শরম দিরা, ইখান আবদার না, কউক্কা আপনার কথা, কইলাউক্কা কিতা কইতা। কইরাম, আমারও সিধা সাদা ফুয়াটা। আপনে যদি মত দেইন, তে আপনার বড় ফুরি আমার ফুয়ার লাগি নিতাম আর কি। ভাইসাব, মত দিতাম কিতা? আলহামদুলিল্লাহ।